อันข้อยว่าพากันเซาเฮ็ดซะ อันประเพณีออกเงินกันหลังละ 500 หลังละ 1,000 จ้างหมอลำมาให้คนเบิ่งฟรีหั่นน่ะ สิจัดงานวัดยามใดว่าซั่น ออกเงินกันประชุมกัน เก็บเฮือนหลังละ 500 หลังละ 1,000 ผู้บ่มีแหน่ก็ 100 200 จ้างหมอลำมาเบิ่งแล้ว บัดยามนั้นหมู่เจ้าก็ไปนั่งผิดกันบัดนี้ ก็จักว่าเป็นอิหยังเนาะ ข้อยว่าบ่ต้องเฮ็ดดอก เฮ็ดให้ไทบ้านผิดกันซื่อๆ คันอยากเบิ่งหมอลำหมู่เจ้าก็พากันไปอาศัยเบิ่งหมู่บ้านทางข้างเอาซะ ผู้เขาเจ้าสปอร์ตจ้างพุ้น คันบริจาคเงินแล้วนั่น บริจาคเข้าวัดไปซะ บ่ต้องบริจาคจ้างหมอลำมาให้คนเบิ่งฟรีดอก หาลางบ้านว่าซั่น ประชุมกันลงมติ เฮาสิเก็บเงินกันหลังละ 1,000 เด้อ ผู้ใดบ่มีก็ 500 ก็ได้เด้อ เฮาสิเอาหมอลำคณะใด คณะนั้นคณะนี้ ยกมือ เสียงส่วนหลายเอาคณะนี้ แต่ว่าเสียงส่วนน้อยบ่มักนำบัดนี้ แล้วก็มาจ่มบัดนี้ เว้าพื้นกันแตกโคบโคบอยู่ อย่าสะเฮ็ดเถาะ อันข้อยก็เข้าใจอยู่ดอกว่าเงินทองมันหายาก หมู่เจ้าเสียดายเงิน ก็อยากได้แต่แนวดีๆ นั่นล่ะมาเบิ่งนั่น แต่ว่าคนตาเป็นหาบมันสิให้ถืกใจเบิดซุคนมันก็เป็นไปบ่ได้ดอก นี่บ่ เขาว่างานบุญ จักว่าบุญแนวใดเนาะ ฝากไปถึงหัวหน้าหมู่บ้านแต่ละคนนั่นล่ะ ผู้ใดก็ได้ เซาเฮ็ดซะ คันสิออกเงินกัน เอาออกเงินเอาใส่วัดโลด เปิดเพลงฟ้อนเอาก็ได้ตั๊ว อยู่ในเทป มันสิอึดสิอยาก เอามันเต้นจนว่าขาตายซอดแจ้งก็ได้ตั๊วคน คันเต็มใจว่าสิออกเงินให้คนจ้างหมอลำก็ออกไปแล้วก็แล้วโลด แล้วแต่เขาสิจ้างอิหยังมาให้เบิ่ง เข้าใจอยู่ดอกว่าอยากได้คณะม่วนๆ ถืกใจผู้นี้ก็ถืกใจผู้นี้มันบ่คือกันเด้ ลางบ้านว่าซั่นก็เป็นตาซัง เป็นตาซัง โทษหมอลำบัดนี้ ยามมื้อเช้าหมอลำลำลงแล้วย่างมาเว้าเด้ หมอลำหยังก็ซังบ่ม่วนแท้ แล้วเบิ่งราคา 200,000 300,000 คันสิลำพอส่ำนี้ปีหน้าบ่จ้างดอก สิจ้างคณะใหม่ เอา แม่อันนี้ผ่านไป แม่อันหนึ่งผ่านมา โอ้ย หมอลำคักๆๆ ม่วนหลาย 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 เดี๋ยวปีหน้าประชุมกันใหม่สิจ้างคณะนี้อีกล่ะ ผัดว่า ลางหม่องก็จนผิดกันไทบ้านนั่นน่ะ ข้อยว่าเซาเฮ็ดซะ อันออกเงินกันหลังละ 1,000 2,000 คันหมู่เจ้าบ่สามัคคีกันปานนี้ เข้าใจอยู่ดอกว่าเงินมันหายาก หมู่เจ้าเสียดายเงิน มันลำบากหัวอกหัวใจ แพงเงินแพงทองไว้แต่เลี้ยงครอบเลี้ยงครัวโลด คันสิออกเงินปานนั้น ออกเงินใส่วัดซะ คันออกเงินมาจ้างหมอลำแล้วหมู่เจ้าผิดกันนั่น ผู้ละคนก็ปากเป็นเว้าเกี้ยงว่าซั่น แวะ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  ประชุมกันแล้ว คณะนี้แหละดีสุด เพิ่นน่ะขึ้นอันดับหนึ่ง เพิ่นว่า แต่ว่าเสียงส่วนหลายบ่มักนำ บัดนี้เขาอยากได้คณะนี้ บัดนี้ จ่มกัน บัดนี้ไปกลุ่มหนึ่งจ่มเป๋จ่มเปด ผิดกัน เฮ้ย อันเว้าอยู่นี่บ่แม่นว่าหมายถึงซุบ้านเด้นี่ ลางบ้านเขาเจ้าก็ดีดี สามัคคีกัน ออกเงินไปแล้วก็แล้ว แล้วแต่เขาเจ้าสิจ้างอิหยังมา โทรสั่งข้อยเฮ็ดบุญ ผู้ลางคนเขาก็คิดจั่งซี้ อันผู้ลางคนว่าซั่น สิออกเทื่อละเทื่อเสียดายเงินว่าซั่น คันเสียดายก็บ่ต้องออก บ่บอกเขาบ่ต้องจ้าง บ่ต้องเฮ็ด คันผู้ใหญ่บ้านคนใดมันเว้าบ่ฟังก็ไล่หัวปอดมันออกโลด จะไปสะออนซอนปานนั้น สิจ้างหมอลำยามใดล่ะผิดกัน มาลงทุ่งโทษแล้วก็มาโทษหมอลำว่าหมอลำบ่ม่วนจั่งซั่นจั่งซี้ คันบ่ม่วนปีหน้าก็บ่ต้องจ้างเขา เขาบ่ได้ซีเรียสดอกหมอลำนั่น แล้วก็มาลงใส่หมอลำ ผู้ลางคนน่ะ มันก็เสียกำลังใจแท้เด้หมอลำนั่น เอาเว้าอยู่นี่บ่ได้เข้าข้างผู้ใดเด้ ข้อยเห็นมาหลายบ้าน ข้อยจั่งเอามาเว้านี่ โสกันว่าซั่นแตกตึมตึม เป็นนำบักนั่นแหละไปเป่าหูผู้ใหญ่บ้าน เป็นนำเฒ่ายายอันนี้แหละไปเป่าหูผู้ซอย ถามข้อยนี่ นี่ นี่ ข้อยแฮ่งนำเบิ่งหมอลำคักตั๊ว จนว่าข้อยเฒ่าปานนี้ คณะไหนคณะไหนม่วนข้อยฮู้จักเบิดตั๊ว พู้นเพิ่นเว้านั่น อยากได้แต่คณะถืกใจเจ้าของมา เสียงส่วนหลายก็บ่มีประโยชน์ดอกเสียคนนี้ อย่าสะเฮ็ด เซาเฮ็ดซะ อันประเภทจ้างหมอลำมาแล้วหมู่เจ้าก็มาผิดกันนี่ แม่นคือความข้อยว่าบ่ซั่น เนาะ